걱정. 샬럿 브론테. 어떤 이는 위험하고 더 거친 슬픔에서 거친 기쁨을 얻어내죠. 오늘 밤 내가 그대의 사랑을 얻을 수 있을까요? 내일 내가 죽음으로 위험해지더라도 그대의 단 한 번의 상냥한 눈길을 내 투쟁으로 얻을 수 있다면, 그래서 이 메말라가는 마음 타오르게 해준다면 이 무모한 싸움 해볼만 할 텐데. 부서진 잠으로 가득한 밤 환영할 거예요. 살을 애는 추위로 가득한 낮도 환영할 거예요. 말해봐요. 나 만일 떠도는 무리와 함께 저 멀리 방랑하면 그대 그 머나먼 땅에서 헤매는 나와 함께 할 건가요? 거칠고 긴 저 멀리서 들려오는 트럼펫 소리 내게 명하는구나. 시크족과 브리튼족이 맞서 싸우는 곳으로 나를 가라 하는구나. 피가 수틀레지 강물을 진홍색 얼룩으로 물들였네. 나는 알아. 수많은 무덤을 품은 인더스강 경계가 입을 떡 벌리고 있는데 나를 가라 하는구나. 모든 이가 온 나라를 위해 바쳐져 연기가 하늘로 올라간들 나 그 죽을 운명의 군대와 기쁘게 함께할 테요. 그저 명령이 떨어지기만 한다면. 격정의 힘찬 기운이 내 팔에 신경을 곤두서게 하겠지. 그 열성은 내 삶을 휘젓는구나. 만일 뜨겁게 이 전쟁에서 나 그대 사랑 구하면 나를 피하려나 친애하는 그대, 내 불같은 마음 꾸짖으려나 정신 나간 오만이라고. 아니, 그럼에도 불구하고 내 의지로 제어할 거예요. 그토록 고귀하고 자유로운 그대의 의지를. 그러면 사랑은 그 도도한 영혼을 길들이겠죠. 그래, 날 위한 가장 다정한 사랑으로. 나 그대의 눈 속에서 내 승리를 읽을 수 있겠죠. 봐요, 드러나잖아요, 그대 마음속 변화가. 그러니 가능하다면 내 귀한 상을 남겨줘요. 다시 한번 내 팔 안에 품을 수 있도록. 나 죽으리라. 거품이 한꺼번에 떠올라 빛고운 포도주 높이 찰랑거릴 때. 기다리지 않으리라. 잔이 다 비워져 잔뜩 가라앉은 삶의 앙금만 남을 때까지. 그러니 이제 사랑은 달콤한 보상으로 완벽하고 희망은 축복으로 충만하니 나 안장에 올라타 검을 뽑아들고 전장 임무 중 흔적도 없이 사라지리라. 죽음 곁에서 에밀리 브론테. 나는 듣네. 커다란 파도가 포효하는 소리. 나는 보네. 커다란 파도가 만든 높다란 거품. 그런데 어디에도 없는 더 먼 해안가의 어렴풋한 모습. 보려고 안간힘을 쓰는 내 눈을 축복하지 않았지. 믿지 마요. 파도가 재촉하는 저 너머 에덴섬 무리를. 방향을 돌려요. 저 너머 밀려드는 거센 폭풍에서 그대 자신의 고향 땅으로. 내 마음 갑작스레 살펴보니 마음 가득 어수선한 것들 사라져버렸고, 더 슬프고 아프게 하는 어떤 흔적도 저 끔찍한 날 내 영혼을 흔들지 못했네. 색이 바래졌구나. 마침내 저 황홀한 저녁 노을 조용하게 잦아들었구나. 땅거미 지고 산들바람으로 평온한 가운데 여름 이슬 부드럽게 내려와 적시는구나. 험하고 좁은 골짜기를, 숲속 작은 빈터를, 그리고 말없는 나무들을. 이제 그의 눈이 지치기 시작했구나. 쏟아지는 자한 먼저리 무게에 눌린 채 눈 속 동그라미는 이상하게 점점 힘이 빠지고 흐려졌구나. 마치 눈물을 흘린 듯. 그러나 눈동자는 울지 않았지. 그래서 흐려지지도 않았지. 결코 움직이지도 절대 감지도 않았지. 여전히 힘들어하면서도 여전히 요동치지 않았고 헤매지도 않았으며 그렇다고 쉬지도 않았지. 그렇게 난 그가 죽어가는 걸 알았네. 처진 몸, 힘없이 들어올린 머리, 어떤 숨결도 느끼지 못했고 어떤 한숨 짓는 소리도 듣지 못했지. 그렇게 난 그가 죽었다는 걸 알았네.
지난날 앤 브론테. 이상해요. 그런 시간이 있었다는 게. 웃음 가득 즐거운 한때가 단지 무의미한 명칭이 아니었다는 게. 웃음소리는 정말 마음을 들뜨게 했죠. 예상 밖의 미소가 자주 찾아올 때도. 다른 이의 비통에 공감하면서 깊은 슬픔의 눈물만이 흐르기도 했죠. 말이 내밀한 생각을 소리내어 말하면 마음은 비슷한 마음에게 자신을 숨김없이 드러냈죠. 그 시간을 가득 채운 즐거운 전부를 누리기엔 여름날은 너무 짧았어요. 그래서 아무 말 없이 아무 일 없이 혼자 지내는 시간은 이제 지친 가슴을 환영하고, 모든 기쁨을 한 영혼이 보여주자 다른 영혼은 그 기쁨을 마음 깊이 다시 느꼈죠. 그러자 우정은 강처럼 흘렀죠. 끊임없이 힘차게 자신의 길을 묵묵히. 그 안운한 힘을 아무것도 견뎌내지 못했어요. 밤이면, 그 거룩하고 평온한 시간이면 헤어지는 때처럼 두려웠어요. 말도 기쁜 웃음소리도 한꺼번에 멈춰야만 하는 때이니 침묵은 자신의 힘을 이어가야만 하지요. 비록 고통과 큰 슬픔에서 늘 자유롭지만 그녀가 우리에게 준 건 단지 평온한 안식이었죠. 행복하고 평화로운 새벽이 다시 햇빛으로 하늘을 붉게 물들였을 때 우리는 깨어났죠. 마지못해 일어난 게 아니에요. 그땐 희망과 반가움 그리고 명랑 가득히 우리는 환영했어요. 그날이 돌아왔음에.